다 들어갈까? 작은 아이들이 참 예뻐. 우리나라에 진짜 예쁘다. 밖에 갔나봐. 여기 어디 건너셨던가? 여기서 살 것이요? 아까 안 가고 한 개가 아니야. 친구네 친구. 목에 들어서. 아이씨가 나와. 그래? 내려갔잖아. 정말. 그러니까 내려가는 길은 괜찮잖아.
저기서 살고 있는 사람은 전신 먹고 이래가지고 굶어내니까 네. 우리가 아까 여기까지 올 때 생생해가지고 여기 갈 때마다 이거 좋다 그러면서 지나간대요. 지나가면서 여기 왜갈 때마다 죽을 고생을 했지만 보람차잖아. 이거 왜 이래?
영양고추 지역의 특색. 즐겁게 여행을 마치며